హాయ్ ఫ్రెండ్స్, టెక్నికల్ గూఢచారి ఛానల్కి స్వాగతం. సో ఫ్రెండ్స్, ఈరోజు మనం చెప్పుకోబోయే టాపిక్ ఏంటంటే పవర్ స్టేజెస్ ఆఫ్ ల్యాప్టాప్ మదర్బోర్డ్. ల్యాప్టాప్ మదర్బోర్డ్లో పవర్ స్టేజెస్ గురించి అయితే ఫుల్ డీటెయిల్గా ఈ వీడియోలో అయితే మనం తెలుసుకోబోతున్నాం. సో ఇంతకు ముందు వీడియోస్లో అయితే వోల్టేజ్ సర్క్యూట్, స్టెప్ డౌన్ సర్క్యూట్, ర్యామ్ సప్లై సర్క్యూట్, విఆర్ఎం సర్క్యూట్, నాచ్ బ్రిడ్జ్ సప్లై సర్క్యూట్, బ్యాటరీ ఛార్జింగ్ సర్క్యూట్ ఇంతవరకు ఫుల్ డీటెయిల్గా అయితే థియరిటికల్గా ఎక్స్ప్లెయిన్ చేశాను. అలాగే బోర్డు పట్టుకొని ఒక్కొక్క దాన్ని ప్రాక్టికల్గా ఎక్స్ప్లెయిన్ చేస్తాను, స్మాటిక్ లెవెల్లో కూడా మీకు ఎక్స్ప్లెయిన్ చేస్తాను. కానీ నేను ఇంత కష్టపడి వీడియోస్ చేస్తున్నా నా వీడియోస్కి అయితే వ్యూస్ రావట్లేదు. సో ఎందుకు రావట్లేదంటే నేను కొంచెం గ్యాప్ ఇచ్చాను. ఎవరైతే రెగ్యులర్గా నా ఛానల్ని ఫాలో అవ్వట్లేదు అంటే యూట్యూబ్ అల్గారిథం ప్రకారం ఇప్పుడు మనకు వీడియో పోస్ట్ అవగానే వీడియోని ఎవరు ఎంత టైం వాచ్ చేస్తున్నారు అనే దాని మీదే ఉంటుంది. ఈ వీడియో మీలో చాలా మందికి యూజ్ అవ్వచ్చు. మీరేమనుకుంటారంటే తర్వాత చూద్దాంలే అని చెప్పేసి కొంచెం చూసి ఒక 1 minute 2 minutes చూసి వీడియోని చూసి ఆపేయడం వల్ల అంటే యూట్యూబ్ అల్గారిథంకి ఎలా ఉంటుందంటే ఈ వీడియోలో కంటెంట్ లేదు, అందుకని కొంచెం చూసి ఆపేశారు అని ఉంటుందన్నమాట. సో అందుకని మీరిచ్చే లైక్, మీరిచ్చే కామెంట్, మీరు ఎంత టైం వీడియోని చూస్తున్నారనే దీని మీద డిపెండ్ అయి ఉంటుంది. సో ఇంకా మీ ఇష్టం, మీరు ఎలా నా ఛానల్ని ప్రమోట్ చేస్తారు, అలాగే ఎలా నా వీడియోని ప్రమోట్ చేస్తారు అనేది మీకు యూజ్ అవుతున్న మీ ఇష్టం. మీకు యూజ్ అవుతుంది కదా వీడియో, సో మీరు చూడండి. ఎందుకంటే ఇంత డీప్ అండ్ డెప్త్ నాలెడ్జ్గా ఎవరు చెప్పరు. మీకు ఇదంతా పెయిడ్ కంటెంట్లో మీ దగ్గర డబ్బులు తీసుకొని కూడా ఎంతోమంది మోసం చేస్తున్నారు. సరే, నేను ఫ్రీగా చెప్తున్నా, మీరు ఎవరు చూడట్లేదు. సో ఒకవేళ ఇలా చూడకపోతే నాకైతే చాలా బాధగా ఉంది. ఎందుకంటే కోట్లు ఖర్చు పెట్టి ఒక సినిమా చూసి ఫెయిల్ అయిపోతే ఎంత ఇది ఉంటుందో, నేను ఇంత కష్టపడి వీడియో చేసి పీపీటీ డిజైన్ చేసి ఇంత కష్టపడి చేస్తున్న నా ఛానల్కి వ్యూస్ రావట్లేదంటే నాకు అంతే బాధగా ఉంది. సో ఎవరైతే ఫాలో అవుతున్నారో వాళ్ళైతే ఖచ్చితంగా కామెంట్ చేయండి, ఖచ్చితంగా లైక్ చేయండి, అదేవిధంగా వీడియోని కొంచెం చివరి వరకు చూడడానికి ట్రై చేయండి. సో ఇదే నేను మీ నుంచి కోరుకునే హెల్ప్. పవర్ స్టేజ్ ఆఫ్ ల్యాప్టాప్ మదర్బోర్డ్లో పవర్ స్టేజెస్ గురించి అయితే చెప్తున్నాను. ఫస్ట్ అయితే ఆక్సిలరీ పవర్, ఏయుఎక్స్ పవర్, దీన్ని ఆక్సిలరీ పవర్ అంటారు. S5 పవర్, S3 పవర్, SO పవర్, వెన్ రిక్వైర్డ్ పవర్ అని చెప్పేసి 5 పవర్ స్టేజెస్ గురించి అయితే చెప్తున్నాను. ఫస్ట్ ఏయుఎక్స్ పవర్, దీన్నే ఆక్సిలరీ పవర్ అంటారు. ఏయుఎక్స్ పవర్ ఫర్ పవర్ బటన్ యూజ్ ఇట్స్ టర్న్డ్ ఆన్ విత్ బ్యాటరీ ఓన్లీ బిఫోర్ వి ప్రెస్ ద పవర్ బటన్. సో ఏయుఎక్స్ పవర్ని ఆక్సిలరీ పవర్ అంటారు. దీని యూజ్ ఏంటంటే, సో ఏయుఎక్స్ ఆక్సిలరీ పవర్ అనేది ల్యాప్టాప్ బ్యాటరీతో వర్క్ అవుతున్నప్పుడు ల్యాప్టాప్కి పవర్ బటన్ ప్రెస్ చేయకముందు ల్యాప్టాప్ మదర్బోర్డ్లోకి ఎక్కడెక్కడైతే వోల్టేజ్ వచ్చిందో అదంతా ఆక్సిలరీ పవరే. అంటే పవర్ బటన్ ప్రెస్ చేయాలంటే పవర్ బటన్ దగ్గరికి ఒక వోల్టేజ్ వచ్చి ఉంటుంది కదా బ్యాటరీని కనెక్ట్ చేయగానే. సో ఆ వచ్చే వోల్టేజ్ ఏదైతే ఉందో అది ఆక్సిలరీ పవర్ అనమాట. అలాగే S5 పవర్ ఏంటంటే ఫర్ పవర్ బటన్ అండ్ వేక్ ఆన్ పర్పస్ ఈ టర్న్ ఆన్ విచ్ అడాప్టర్ బిఫోర్ వి ప్రెస్ ద పవర్ బటన్, ఆల్సో నోన్ యాజ్ పవర్ ఆఫ్ ఎసెట్ ఆఫ్ పవర్. సో S5 పవర్ అనేది ఏంటంటే S5 పవర్ అడాప్టర్ ద్వారా వచ్చే పవర్. అడాప్టర్ ద్వారా అంటే ల్యాప్టాప్ DC జాక్కి అడాప్టర్ని కనెక్ట్ చేయగానే వోల్టేజ్ సర్క్యూట్ ద్వారా ఏదైతే పవర్ బటన్ ప్రెస్ చేయకముందు మదర్బోర్డ్లో వచ్చి వోల్టేజ్ ఉందో అది మనకి S5 పవర్ అనమాట. అడాప్టర్ని కనెక్ట్ చేయగానే ఏమవుద్దంటే బ్యాటరీ ఛార్జింగ్ సర్క్యూట్ ద్వారా బ్యాటరీ అయితే ఛార్జ్ అవుద్ది, బ్యాటరీ అక్కడ వర్క్ అవ్వదు. సో ఏదైతే అడాప్టర్ కనెక్ట్ అయిందో అడాప్టర్ వోల్టేజ్ సర్క్యూట్ ద్వారా అన్ని సర్క్యూట్లకి ఇస్తూ బ్యాటరీ ఛార్జింగ్ సర్క్యూట్ ద్వారా బ్యాటరీ అయితే ఛార్జ్ అయిపోద్ది. సో అప్పుడు మనం ఇంకా పవర్ బటన్ ప్రెస్ చేయం కదా, పవర్ బటన్ ప్రెస్ చేయకముందు అడాప్టర్ కనెక్ట్ చేసి ఉండే ముందు పవర్ బటన్ దగ్గరికి అదే బోర్డులోకి ఎక్కడెక్కడికి ఏ పవర్ వచ్చిందో అదంతా కూడా S5 పవర్. అదే అడాప్టర్ కనెక్ట్ చేయలేదు, బ్యాటరీ కనెక్ట్ చేశారు, బ్యాటరీ కనెక్ట్ చేసినప్పుడు పవర్ బటన్ ప్రెస్ చేయకముందు ఏదైతే పవర్ వచ్చిందో అది ఆక్సిలరీ పవర్ అనమాట. ఇది S5 పవర్కి ఆక్సిలరీ పవర్కి తేడా. ఈ రెండు కూడా ఒకే కేటగిరీ చెందినవని చెప్పుకోవచ్చు. సో ఇక్కడ ఆక్సిలరీ పవర్ అంటే ఏంటంటే ఇప్పుడు బ్యాటరీ ఒక 10 volt బ్యాటరీ అనుకోండి, లేదా ఒక 11 volt బ్యాటరీ అనుకోండి. ఎన్ని వోల్ట్లు బ్యాటరీ అయితే అంత పవర్ బటన్ ప్రెస్ చేయకముందు అంత పవర్ బ్యాటరీ ద్వారా బ్యాటరీలో ఎంత పవర్ అవుతుందో అంత పవర్ వచ్చేది ఆక్సిలరీ పవర్. అలాగే ఇక్కడ S5 పవర్ అనేది ఏంటంటే ఇప్పుడు మీ ల్యాప్టాప్ అడాప్టర్ నుంచి ఒక 19 volt వస్తుంది అనుకోండి. ఆ ల్యాప్టాప్ అడాప్టర్ నుంచి ఏదైతే 19 volt వస్తుందో ల్యాప్టాప్ పవర్ బటన్ ప్రెస్ చేయకముందు ఆ పవర్ బటన్ దగ్గరికి కానీ మదర్ బోర్డ్ దగ్గరికి ఎక్కడికి వోల్టేజ్ వచ్చినా పవర్ బటన్ ప్రెస్ చేయకముందు అది అడాప్టర్లో ఎంత వోల్టేజ్ ఉందో అంత వోల్టేజ్ వస్తుంది, అది S5 పవర్ అనమాట. సో అలాగే ఇప్పుడు థర్డ్ది S3 పవర్ గురించి చెప్దాం, అలాగే ఫోర్త్ది SO పవర్ గురించి చెప్దాం. అంటే ఫస్ట్ది సెకండ్ది అయితే ఒకే కేటగిరీలో అయితే చెప్పొచ్చు, అలాగే థర్డ్ ఫోర్త్ కూడా ఒకే కేటగిరీలో చెప్పొచ్చు. S3 పవర్ గురించి అయితే ఫస్ట్ చూద్దాం. S3 పవర్ ఏంటంటే ఫర్ స్టాండ్ బై మోడ్ పర్పస్ ఇట్స్
turned on with south bridge SUS B PM SL S3 signal after when press the power button, also known as standby power. సో ఇక్కడ ఏదైతే S3 పవర్ ఉందో S3 పవర్ని ఏంటంటే స్టాండ్ బై పవర్ అంటారు అనమాట. స్టాండ్ బై పవర్ అని ఎందుకంటారంటే ల్యాప్టాప్ పవర్ బటన్ ప్రెస్ చేయగానే సౌత్ బ్రిడ్జ్కి ఐఓ చిప్ అంటే సౌత్ బ్రిడ్జ్ నుండి ఐఓ చిప్కి ఒక సిగ్నల్ అయితే వెళ్తుంది. ఆ సిగ్నల్ S3 సిగ్నల్ ఏదైతే ఉందో ఆ సిగ్నల్ వెళ్తుంది. ఆ S3 సిగ్నల్ వెళ్ళగానే S3 పవర్ అయితే వస్తుంది అనమాట. S3 పవర్ ఎనేబుల్ అవుతుంది. సో ఈ స్టాండ్ బై పవర్ ఏంటి అనేది ఇప్పుడు మీకు ఒక ఎగ్జాంపుల్ ద్వారా మీకు చెప్తాను. సో దాన్ని చెప్పే ముందు SO పవర్ గురించి చూద్దాం. సో SO పవర్ ఏంటంటే SO పవర్ అనేది ఫర్ నార్మల్ మోడ్ యూజ్ ఇట్ టర్న్ ఆన్ విత్ సౌత్ బ్రిడ్జ్ SUS SO4 ఆఫ్టర్ ప్రెస్ ద పవర్ ఆన్ బటన్, ఆల్సో నోన్ యాజ్ పవర్ ఆన్ మోడ్ పవర్. సో ఇది SO పవర్ అనేది ఏంటంటే ఇది SO పవర్ అనేది నార్మల్ పవర్ అనమాట. నార్మల్ పవర్ అంటే మదర్ బోర్డ్ ఆన్ అయ్యాక ఎక్కడెక్కడికైతే పవర్ వెళ్తుందో ఆ పవర్ అంతా కూడా SO పవర్ అనమాట. అలాగే మదర్ బోర్డ్ ఆన్ అయ్యాక S3 పవర్ కూడా వెళ్తుంది. S3 పవర్ని మనం స్టాండ్ బై అంటున్నాం. SO పవర్ని ఏంటంటే మనం నార్మల్ అంటున్నాం. అంటే SO పవర్ ఏంటంటే ఇది USB పోర్ట్ దగ్గర మీరు సప్లై చూసిన USB పోర్ట్ దగ్గర వస్తుంది, అలాగే SATA దగ్గర వస్తుంది. ఎన్ని దగ్గరలో అయితే మీరు సప్లై చూస్తున్నారు ఇదంతా నార్మల్ మోడ్లో చూస్తున్నారు, ఇదంతా కూడా SO పవర్ అనమాట. S3 పవర్ అనేది ఏదైతే అంటే S3 పవర్ అనేది ఏంటంటే మీకు సౌత్ బ్రిడ్జ్ నుంచి ఐఓ చిప్కి S3 సిగ్నల్ వచ్చేటప్పుడు ఒక S3 పవర్ అయితే వస్తుందని చెప్పాను. అలాగే సౌత్ బ్రిడ్జ్ నుంచి ఐఓ చిప్కి S4 సిగ్నల్ వచ్చేటప్పుడు ఈ SO పవర్ అనేది వస్తుంది. SO పవర్ అనేది అంటే నార్మల్ మోడ్ పవరు, ఇది అన్ని దగ్గరలకి వచ్చే పవర్ అనమాట. సో ఇప్పుడు S3 పవర్కి SO పవర్కి డిఫరెన్స్ చూద్దాం. సో S3 పవర్ ఏంటి? స్టాండ్ బై మోడ్ పవర్ అంటున్నాం. ఇప్పుడు ల్యాప్టాప్ మీరు యూజ్ చేశారు కొంత టైము, యూజ్ చేశాక అది స్లీప్ మోడ్లోకి వెళ్ళిపోయింది. స్లీప్ మోడ్లోకి వెళ్ళిపోయాక మళ్ళీ ఒక 10 నిమిషాల తర్వాత వచ్చారు, ల్యాప్టాప్ అయితే స్లీప్ మోడ్ వెళ్ళిపోయింది. మీరు స్పేస్ బార్ కానీ ఎంటర్ కానీ కొట్టగానే ఒకసారి మీకు మళ్ళీ ల్యాప్టాప్ వ్యాకప్ అయ్యి మీకు వచ్చిందనమాట. సో మీరు వ్యాకప్ అయ్యి వచ్చేటప్పుడు మీకు అన్ని దగ్గరలో కూడా పవర్ వస్తుంది. సో మీరు వ్యాకప్ అవ్వనప్పుడు అది ఒక స్లీప్ మోడ్లోకి వెళ్ళింది కదా, అది ఒక స్టాండ్ బై మోడ్లోకి వెళ్ళింది కదా, అప్పుడు వచ్చే పవరే S3 పవర్ అనమాట. అంటే S3 పవరు ఎప్పుడైతే స్టాండ్ బై మోడ్లోకి వెళ్ళిపోయిందో, ల్యాప్టాప్ స్లీప్ మోడ్లోకి వెళ్ళిపోయిందో, అప్పుడు USB దగ్గర SATA దగ్గర ఎక్కడ కూడా పవర్ ఉండదు. అది ఒక్క ర్యామ్ సప్లై దగ్గరనే పవర్ ఉంటుంది. మీరు ఎప్పుడైతే మళ్ళీ ఎంటర్ కానీ స్పేస్ బార్ కానీ కొట్టగానే ఒకసారి వ్యాకప్ అయ్యి పవర్ వస్తుందో, అన్ని దగ్గరలకి పవర్ వస్తుందో, అన్ని దగ్గరలకి పవర్ వచ్చేది SO పవరు. ఎప్పుడైతే స్టాండ్ బై మోడ్లో ఉండి ఒక పవర్ వస్తుందో అది S3 పవర్ అనమాట. సో S3 పవర్కి SO పవర్కి ఇది డిఫరెన్స్. ఈ ఆక్సిలరీ పవర్కి S5 పవర్ ఒకే కేటగిరీలో ఒక డిఫరెన్స్ అయితే మీరు తెలుసుకున్నారు. అలాగే S3 పవర్కి SO పవర్కి డిఫరెన్స్ అయితే తెలుసుకున్నారు. అలాగే 5th పాయింట్ అంటే వెన్ రిక్వైర్డ్ పవర్ అనమాట. సమ్ డివైసెస్ ఎనేబుల్ వెన్ ఇట్స్ పవర్ విల్ బి ఆన్ లైక్ కెమెరా, బ్లూటూత్, వైఫై ఎక్సెట్రా. అంటే ఇది అవసరమైనప్పుడు వచ్చే పవర్ అనమాట. ఈ రిక్వైర్డ్ పవర్ అంటే కొన్ని డివైసుల కోసం యూజ్ చేయడం కోసం మనం కమాండ్ ఇస్తాం. సో ఆ కమాండ్ని బట్టి పవర్ ఎనేబుల్ అవుతుంది. అంటే ఇప్పుడు బ్లూటూత్ ఉంది, ఒక కెమెరా ఉంది, ఒక వైఫై ఉంది. సో వీటి దగ్గరికి పవర్ అయితే వెళ్ళి ఉండదు. మనం ఎప్పుడైతే మన ఓఎస్లో అంటే మన ఆపరేటింగ్ సిస్టంలో వెళ్ళి బ్లూటూత్ ఆన్ చేస్తామో, అక్కడ ఆ పవర్ బటన్ అంటే బ్లూటూత్ ఆన్ చేస్తామో అప్పుడే బ్లూటూత్ దగ్గరికి దాని సిగ్నల్ ఎనేబుల్ అయ్యి పవర్ వెళ్తుంది అనమాట. అలాగే కెమెరా ఎప్పుడైతే ఆన్ చేస్తామో, మీరు కెమెరా ఆన్ చేయకపోతే అక్కడ పవర్ ఉండదు. కెమెరా ఆన్ చేస్తాం అప్పుడు అది ఎనేబుల్ అయ్యి కెమెరాకి అయితే ఒక సిగ్నల్ వెళ్ళి కెమెరా దగ్గర ఒక పవర్ వస్తుంది. అలాగే వైఫై. సో ఇవన్నీ కూడా ఎప్పుడైతే మనం ఆన్ చేస్తామో అప్పుడే అక్కడ పవర్ వెళ్తాయి. అంటే వెన్ రిక్వైర్డ్ అవసరమైనప్పుడే పవర్ వెళ్తాయి, లేదంటే అక్కడ పవర్ వెళ్ళి ఉండదు. సో ఇది ఒక టైప్ ఆఫ్ అనమాట. ఇవి ఈ 5 పవర్లకి మధ్యన డిఫరెన్స్ అనమాట. సో ఇప్పుడైతే ఒక డయాగ్రామ్ ని చూద్దాం. ఈ డయాగ్రామ్ ని చూడండి. డయాగ్రామ్ లో చూస్తే ఫస్ట్ ఇక్కడ చూస్తే ఆక్సిలరీ పవర్, S5 పవర్, S3 పవర్, SO పవర్ అయితే ఉన్నాయి. ఏదైతే ఇక్కడ ఆక్సిలరీ పవర్ ఉందో అది బ్యాటరీ ఓన్లీ అని ఇక్కడ చెప్పింది. ఫర్ పవర్ బటన్ యూజ్ అని చెప్పేసి, అంటే బ్యాటరీ కనెక్ట్ అయి ఉన్నప్పుడు పవర్ బటన్ ప్రెస్ చేయకముందు ఏదైతే పవర్ బటన్ మీదకి వెళ్ళిందో అది ఆక్సిలరీ పవర్ అని చెప్పాం. అలాగే ఇక్కడ చూస్తే అడాప్టర్తో S5 పవర్ ఉంది కదా, సో ఇది అడాప్టర్తో ఫర్ పవర్ బటన్ అండ్ వేకాన్ ల్యాన్ యూజ్ అని చెప్పేసి ఉంది. అంటే ఈ రెండింటి దగ్గరలో కూడా అడాప్టర్ కనెక్ట్ చేయగానే పవర్ బటన్ దగ్గరికి, ల్యాన్ దగ్గరికి, ఈ రెండింటి దగ్గరికి మనకైతే S5 పవర్ అయితే వెళ్తుంది. అది అడాప్టర్ ద్వారా అడాప్టర్ కనెక్ట్ చేసేటప్పుడు. అలాగే S3 పవర్, SO పవర్. S3 పవర్కి ఏంటంటే సౌత్ బ్రిడ్జ్ నుంచి ఐఓ చిప్కి అంటే పవర్ బటన్ ప్రెస్ చేశాక సౌత్ బ్రిడ్జ్ నుంచి ఐఓ చిప్కి ఒక సిగ్నల్ వెళ్ళేటప్పుడు ఆ S3 సిగ్నల్ వెళ్ళేటప్పుడు S3 పవర్ అయితే ఎనేబుల్ అవుతుందని చెప్పాం. అలాగే సౌత్ బ్రిడ్జ్ నుంచి ఐఓ చిప్ దగ్గరికి S4 సిగ్నల్ వెళ్ళేటప్పుడు SO పవర్ ఎనేబుల్ అవుతుందని చెప్పాం. సో ఇక్కడ S3 పవర్ దగ్గర చూస్తే ఇక్కడ 5 వోల్ట్ S3, 3.3 వోల్ట్ S3, 2.5 వోల్ట్ S3 అని చెప్పేసి ఉన్నాయి. ఈ 3.3 వోల్ట్ S3 ఏదైతే ఉందో అది స్టెప్ డౌన్ ప్రైమరీ మీదకి రావచ్చు. అలాగే ఈ 5 వోల్ట్ ఇవేవైతే ఉన్నాయో
ఉన్నాయో ఈ S3 వోల్టేజ్లు, స్టాండ్ బై వోల్టేజ్లు, స్టెప్ డౌన్ ప్రైమరీకి, అలాగే ర్యామ్ సప్లైకి, వీటన్నిటి దగ్గరికి కూడా S3 అయితే రావచ్చు. అలాగే SO పవర్ ఏవైతే ఉన్నాయో ఈ SO పవర్ ఇక్కడ 5 వోల్ట్ స్టెప్ డౌన్ సెకండరీకి, అలాగే ఇవన్నీ కూడా స్టాటాకి, అలాగే యూఎస్బికి, ఇవన్నీ కూడా SO పవర్ ద్వారా అయితే వెళ్తాయి ఫర్ నార్మల్ మోడ్ యూజ్, ఫర్ స్టాండ్ బై యూజ్. సో ఈ 4 పవర్ల గురించి కూడా ఈ డయాగ్రామ్ ద్వారా అయితే మీకు ఎక్స్ప్లెయిన్ చేశాను. సో AUX పవర్, ఆక్సిలరీ పవర్, వెన్ ద బ్యాటరీ ఆర్ అడాప్టర్ ఈజ్ ప్లగ్డ్ ఇన్ విత్ ల్యాప్టాప్ మదర్బోర్డ్, DC bat out or volt in input the power in step down chip and step down chip provide 5 volt AUX or S5 power. సో ఇక్కడ ఏంటంటే స్టెప్ డౌన్ చిప్కి ఒక వోల్టేజ్ అయితే ప్రొవైడ్ అవ్వగానే స్టెప్ డౌన్ చిప్ అయితే 5 వోల్ట్ AUX పవర్ కానీ S5 పవర్ కానీ మనకి ఇస్తుంది అనమాట. సో AUX పవర్ అయితే వస్తుంది కదా, అంటే ల్యాప్టాప్కి బ్యాటరీతో కనెక్ట్ అయితే అక్కడ DC బ్యాట్ అవుట్ నుంచి వోల్ట్ నుంచి స్టెప్ డౌన్ ఐసీకి సప్లై వచ్చి స్టెప్ డౌన్ ఐసీ అయితే మనకి 5 వోల్ట్ అయితే AUX పవర్ ఇస్తుంది. అదే అక్కడ అడాప్టర్ కనెక్ట్ అయ్యి ఉందంటే అడాప్టర్ నుంచి మళ్ళీ ఇన్పుట్ వోల్ట్ ఇన్కి వచ్చి వోల్ట్ నుంచి స్టెప్ డౌన్ ఐసీకి వచ్చి స్టెప్ డౌన్ ఐసీ అయితే మనకు ఒక 5 వోల్ట్ S5 పవర్ AUX S5 పవర్ని అయితే ప్రొవైడ్ చేస్తుంది. ఈ 5 అలాగే రెండో పాయింట్ చూస్తే ఈ 5 వోల్ట్ AUX S5 పవర్ ఏదైతే ఉందో నెవర్ ఆఫ్ వెన్ స్టెప్ డౌన్ ఐసీ వర్కింగ్ అన్లెస్ సంథింగ్ గోస్ రాంగ్ విత్ స్టెప్ డౌన్ ఐసీ. ఏదైనా పొరపాటున స్టెప్ డౌన్ ఐసీ ఖరాబ్ అయితే తప్ప, లేకపోతే ఎప్పుడు కూడా ఈ 5 వోల్ట్ అయితే ఏదైతే ఇస్తుందో స్టెప్ డౌన్ ఐసీ అదైతే మనకి ఎప్పుడు వస్తుంది. ది AUX పవర్ యూజ్డ్ బై పవర్ బటన్ అండ్ సౌత్ బ్రిడ్జ్. సో ఏదైతే ఈ 5 వోల్ట్ వచ్చిందో AUX పవర్ అది మనకి పవర్ బటన్ దగ్గర అలాగే సౌత్ బ్రిడ్జ్ దగ్గర అయితే యూజ్ అవుతుంది అనమాట. S5 పవర్, వెన్ వి ప్లగ్డ్ అడాప్టర్ విత్ ల్యాప్టాప్ మదర్బోర్డ్ AC ఇన్ సిగ్నల్ బికమ్స్ ఫుల్డ్ హై ఇన్ ది స్టేజ్ స్టెప్ డౌన్ చిప్ జనరేటెడ్ 5 వోల్ట్ S5 పవర్. ఇన్ సమ్ మదర్బోర్డ్ దిస్ 5 వోల్ట్ S5 పవర్ కన్వర్టెడ్ into 3.3 volt S5 power. When adapter is inserted but power button has yet been pressed, the S5 power will be turned on first. సో ఇక్కడ ఏవైతే పాయింట్లు చెప్పానో ఇదేంటంటే కింద పాయింట్ ఎప్పుడు అంటే కింద పాయింట్ ఇంత ముందు కూడా మీకు చెప్పాను, ఎప్పుడైతే పవర్ బటన్ మనం ప్రెస్ చేయక ముందు వచ్చే పవరే ఇక్కడ S5 పవర్ అని చెప్పాను. సో ఎప్పుడైతే అడాప్టర్ని కనెక్ట్ చేసామో అడాప్టర్ వోల్టేజ్ ఒక 19 వోల్టేజ్ అనుకోండి, ఆ 19 వోల్టేజ్ స్టెప్ డౌన్ చిప్ మీదకి వెళ్ళి ఆ స్టెప్ డౌన్ చిప్ ఏంటంటే S5 పవర్ని అంటే ఒక 5 వోల్ట్ S5 పవర్ని అయితే జనరేట్ చేయొచ్చు. కొన్ని దగ్గరలో ఈ 5 వోల్ట్ S5 పవరే 3.3 వోల్ట్గా కన్వర్ట్ అవ్వచ్చు. అది మదర్ బోర్డుని బట్టి డిపెండ్ అయి ఉంటుంది. సో అలాగే ఈ S5 పవర్ ఎక్కడెక్కడ యూజ్ అవుద్ది, ఇన్ ది స్టేజ్ వి రిసీవ్ మ్యాక్సిమం 4 టైప్స్ ఆఫ్ వోల్టేజ్. ఇది మనకి 4 దగ్గరలో అయితే యూజ్ అవ్వచ్చు అనమాట ఈ S5 పవర్. ఒకటి 5 వోల్ట్ S5 పవర్ యూజ్డ్ బై పవర్ బటన్ అలాగే సౌత్ బ్రిడ్జ్ అలాగే IO చిప్. సో ఇది మనకి పవర్ బటన్ దగ్గర యూజ్ అవుద్ది, అలాగే IO చిప్ దగ్గర అలాగే సౌత్ బ్రిడ్జ్ దగ్గర. అలాగే ఏదైతే 5 వోల్ట్ ఉందో కొన్ని మదర్ బోర్డులో 3.3 వోల్ట్ కూడా కన్వర్ట్ అవ్వచ్చు అన్నాను కదా, ఆ 3.3 వోల్ట్ S5 పవర్ ఏదైతే ఉందో అది మనకి పవర్ బటన్ దగ్గర సౌత్ బ్రిడ్జ్ దగ్గర IO చిప్ దగ్గర యూజ్ అవుద్ది. అలాగే కొన్ని దగ్గరలో 3.3 వోల్ట్ LAN S5 అనమాట. 3.3 వోల్ట్ LAN S5 అంటే దిస్ పవర్ ఈజ్ వేక్ ఆన్ LAN ఫంక్షన్. LAN ఫంక్షన్ ఏంటంటే మీరు LAN ద్వారా కూడా అంటే మీరు ఒక సర్వర్ ఉన్నారు, మీ సర్వర్లో మీరు ఒక యాక్టివ్ డైరెక్టరీ యూజ్ చేశారు, ఏడీని యూజ్ చేసి అన్ని సర్వర్ క్లయింట్ సిస్టమ్స్ అయితే ఉన్నాయి మీ దగ్గర. సర్వర్ క్లయింట్ సిస్టమ్ ఉండేటప్పుడు ఒక క్లయింట్ అంటే ఆ సిస్టమ్ మదర్ బోర్డుకి వేకాన్ అంటే LAN వేకాన్ ఫంక్షన్ ఉంటే షట్ డౌన్ చేసి అయితే వెళ్ళిపోయాడు సిస్టమ్. షట్ డౌన్ చేసి వెళ్ళిపోయి మళ్ళీ నెక్స్ట్ డే వచ్చి ఆడు పవర్ బటన్ ప్రెస్ చేస్తేనే ఆ సిస్టమ్ ఆన్ అవుద్ది. అలా కాకుండా మీరు ఆ సిస్టమ్ LANతో కనెక్ట్ అయ్యి ఉండి అది సర్వర్ క్లయింట్ సిస్టమ్ అయితే మీరు మీ ఏడీ ద్వారా కూడా అంటే మీ యాక్టివ్ డైరెక్టరీ ద్వారా ఆ ఏదైతే సిస్టమ్ ఉందో ఆ సిస్టమ్ని మీరు ఆన్ చేయొచ్చు, ఆఫ్ చేయొచ్చు. అది LAN ద్వారా ఆన్ చేయొచ్చు, LAN ద్వారా ఆఫ్ చేయొచ్చు. ఆఫ్ చేస్తున్నారు కదా, LAN ద్వారా ఆన్ చేయడం ఆఫ్ చేయడం చేస్తున్నారే. సో దానికోసం ఆ 3.3 వోల్ట్ LAN దగ్గరకు కూడా వెళ్తుంది, అది ఆన్ ఆఫ్ సిగ్నల్కి. ఇప్పుడు ఏదైతే పవర్ బటన్ వెళ్ళకి వెళ్తుందో అలాగే LAN దగ్గర కూడా 3.3 వోల్ట్ వెళ్తుంది S5 వోల్ట్. అది LAN ద్వారా సిస్టమ్ని ఆన్ చేయడానికి ఆఫ్ చేయడానికి. అలాగే 1.5 వోల్ట్ S5 ఏదైతే ఇది ఉందో దిస్ పవర్ ఈజ్ యూజ్డ్ బై సౌత్ బ్రిడ్జ్. అలాగే 1.5 వోల్ట్ S5 పవర్ సౌత్ బ్రిడ్జ్ కూడా యూజ్ చేయొచ్చు. అంటే కొన్ని కన్వర్ట్ ఏదైతే ఇది ఉన్నాయో ఇవన్నీ కూడా మనం పవర్ బటన్ ప్రెస్ చేయక ముందే వచ్చాయి కాబట్టి ఇదంతా కూడా S5 వోల్టేజ్. ఇవి ఎక్కడెక్కడ యూజ్ అవుతున్నాయి అని కూడా చెప్పాను. అలాగే AUX అనేది ఏంటంటే ఆక్సిలరీ పవర్, ఇదంతా బ్యాటరీ
బ్యాటరీ ద్వారా రన్ అవుద్ది. ఇదంతా అడాప్టర్ ద్వారా. ఇది ఆక్సిలరీ పవర్కి S5కి మీకు తేడా కూడా అర్థమైంది, బట్ ఇంకా క్లియర్గా తెలుసుకోవడం అనమాట. అలాగే S3 పవర్ గురించి ఒకసారి చూడండి. వెన్ ద పవర్ బటన్ వాజ్ ప్రెస్డ్ సౌత్ బ్రిడ్జ్ ఫుల్ ఇన్ దిస్ హై సమ్ సిగ్నల్ అండ్ PM SLP S3 సిగ్నల్ అండ్ 5 వోల్ట్ S3 అండ్ 3.3 వోల్ట్ S3 పవర్ విల్ బి జనరేటెడ్. సో ఎప్పుడైతే మనకి ఇక్కడ పవర్ బటన్ ప్రెస్ చేసామో సౌత్ బ్రిడ్జ్ అనేది ఒక సిగ్నల్ అయితే IO చిప్కి ఇస్తుంది. అది S3 సిగ్నల్. అది సిగ్నల్ ఇచ్చేటప్పుడు ఒక 5 వోల్ట్ S3 కానీ లేదా 3.3 వోల్ట్ S3 కానీ జనరేట్ అవుతుంది అనమాట. ఇన్ ది స్టేట్ 2.5 వోల్ట్ S3 పవర్ ఆల్సో జనరేటెడ్ నార్త్ బ్రిడ్జ్. కొన్ని పాత నార్త్ బ్రిడ్జ్లకి 2.5 వోల్ట్, ఇప్పుడు లేటెస్ట్గా వచ్చే వాటికి 1.8 వోల్ట్ S3 పవర్ అయితే నార్త్ బ్రిడ్జ్ కూడా వెళ్తుంది. సో ఇప్పుడైతే ఈ ఆక్సిలరీ పవర్, S5 పవర్, S3 పవర్, S0 పవర్ ఏవైతే ఉన్నాయో బ్లాక్ డయాగ్రామ్లో అయితే చూద్దాం. ఒకే బ్లాక్ డయాగ్రామ్, ఇది ఎలా ట్రావెల్ అయిందో చూద్దాం. ఫస్ట్ అయితే ఆక్సిలరీ పవర్ ఇక్కడ చూసారు కదా, ఇక్కడ 1, 2, 3, 4 అని ఇలా స్టేజ్లు అయితే మీకు కనిపిస్తున్నాయి. సో ఫస్ట్ స్టేజ్లో ఏంటంటే ఇక్కడ AD ప్లస్ అంటే అడాప్టర్ నుంచి కానీ, BT అంటే బ్యాటరీ నుంచి కానీ, ఆక్సిలరీ పవర్ అయితే మనకు బ్యాటరీ నుంచి వెళ్తుంది కదా. ఫస్ట్ స్టేజ్లో ఈ విధంగా వెళ్ళింది. సో వెళ్ళాక సెకండ్ స్టేజ్లో ఒక మోస్ఫెట్ ద్వారా మళ్ళీ ఇక్కడ థర్డ్లో మోస్ఫెట్ నుంచి మనకి ఏదైతే ఇక్కడ థర్డ్లో PWM IC స్టెప్ డౌన్ IC ఉందో స్టెప్ డౌన్ ICకి అయితే వెళ్ళింది. వెళ్ళాక స్టెప్ డౌన్ IC నుంచి 5 వోల్ట్ ఆక్సిలరీ పవర్ అయితే మనకి ఇక్కడ వచ్చేసింది, ఇక్కడ ఏవైతే చూపిస్తుందో. అలాగే మనకి S5 పవర్ చూస్తే S5 పవర్లో ఇప్పుడు మీకు చెప్పాను కదా 3.3 వోల్ట్ S5, అలాగే 3.3 వోల్ట్ ల్యాన్ కోసం, ల్యాన్ ద్వారా ఆపరేట్ చేయడం కోసం, అలాగే 1.5 వోల్ట్ S5 ఇవేవైతే ఇప్పుడు ఇంతకుముందు రిక్వైర్మెంట్స్ చెప్పానో సో ఇవన్నీ కూడా ఇక్కడ ఈ బ్లాక్ డయాగ్రామ్లో అయితే మీరు చూడొచ్చు. అలాగే S3 పవర్ చూడండి. S3 పవర్ చూస్తే ఇక్కడ 3.3 వోల్ట్ S3, 2.5 వోల్ట్ S3 ఇవి నార్త్ బ్రిడ్జ్కి కానీ లేదంటే ర్యామ్ సప్లై సర్టిఫికేట్ కానీ స్టాండ్ బైలో వెళ్తాయన్నమాట S3 పవర్. అలాగే SO పవర్ చూడండి. SO పవర్ అంటే ఫైనల్ అవుట్పుట్, అంటే పవర్ బటన్ ఆన్ చేసాక వచ్చేవి. అవి మనకి 5 వోల్ట్ SO, 3.3 వోల్ట్ SO, 2.5 వోల్ట్ SO ఇవన్నీ కూడా అంటే సాటాకి, USB దగ్గరికి, మిగతా అన్ని దగ్గరికి దేని దగ్గరికి వెళ్తుందో ఇవన్నీ కూడా SO పవర్ అనమాట. సో ఇవి 4 పవర్ స్టేజెస్ మీకు ఇక్కడైతే చూపించడం జరిగింది. సో అలాగే ఇక్కడ చూడండి, ల్యాప్టాప్ ఏదైతే పవర్ స్టేజెస్ ఉన్నాయో ఆ పవర్ డిస్ట్రిబ్యూషన్ డయాగ్రామ్ ఇది. ఈ పవర్ డిస్ట్రిబ్యూషన్ డయాగ్రామ్ని ఒకసారి మీరు క్లియర్గా అబ్జర్వ్ చేయండి. సో ఇది DDR అంటే ఇది ర్యామ్ అనమాట, ర్యామ్ చిప్. ర్యామ్కి అయితే 2 వోల్టేజెస్ కావాలి. 2.5 వోల్ట్ S3 నుంచి వస్తుంది, అలాగే 1.25 వోల్ట్ SO నుంచి వస్తుంది. అంటే ర్యామ్కి ఏం కావాలి, VDD వోల్టేజ్, VCC వోల్టేజ్ కావాలి. VCC వోల్టేజ్ ఏది 2.5 వోల్ట్ VCC, అది S3 స్టేజ్లో అయితే వస్తుంది. VDD వోల్టేజ్ అంటే VCCలో సగం అనమాట, అది 1.25 వోల్ట్ SO స్టేజ్లో వస్తుంది ర్యామ్కి. సో ర్యామ్ సప్లైస్ అయిపోయేటప్పుడు మీకు అయితే చెప్పాను VDD గురించి, VCC గురించి. VCC అయితే ర్యామ్ సప్లై ఏదైతే స్లాట్ మీదకి VCC వెళ్తుంది అది, VDD అయితే VCCలో సగం ర్యామ్ సప్లైస్ అయిపోయి గురించి టోటల్గా చెప్పేటప్పుడు అయితే అందులో మీకు చెప్పాను. ఇది DDR అనేది, ఇది ర్యామ్ చిప్. అలాగే KBC అనేది ఏంటంటే ఇది IO చిప్, అలాగే ఇది ల్యాన్ చిప్. అలాగే ఇక్కడ ICH అనేది ఇది సౌత్ బ్రిడ్జ్, అలాగే మోంటారా GT అనేది ఇది నార్త్ బ్రిడ్జ్ చిప్, ఇది CPU. సో ఇవన్నమాట. ఇది ఇక్కడ మీరు ఒక్కసారి ఈ డయాగ్రామ్ని కానీ మీరు చూసేలాగుంటే ఒక్కొక్క స్టేజ్లో ఇక్కడ SO స్టేజ్లో మీకు ఎక్కడెక్కడ, S5 స్టేజ్లో 2.5 వోల్ట్, 1.5 వోల్ట్, 3.3 వోల్ట్ ఎక్కడెక్కడ వెళ్తుంది, అలాగే దీని యాంపియర్తో సహా మీకు క్లియర్గా VCC కోరు ఇవన్నింటి కూడా పవర్ డిస్ట్రిబ్యూషన్ డయాగ్రామ్ని అయితే చెప్పాను. సో ఇక్కడ 5 వోల్ట్ SO దేనికి వెళ్ళింది, ఒక్కొక్కరు HDDకి, CRTకి, ఫ్యాన్కి, FDDకి, USBకి, CD-ROMకి, ఆఫ్ యాంప్ టోటల్గా అనమాట. అలాగే ఇక్కడ 3.3 వోల్ట్ SO మీకు LCDకి, క్లాక్ జనరేషన్కి, మినీ PCIకి, ఏదైతే ఇక్కడ KBC అంటే ఇక్కడ IO చిప్కి, ఇలా ప్రతి దానికి ఒక్కొక్క దానికి ఎక్కడెక్కడ వెళ్ళిందని మీరు టోటల్గా ఇక్కడ చూసుకోవచ్చు పవర్ డిస్ట్రిబ్యూషన్ డయాగ్రామ్లో. వీటన్నింటినీ ఇంకొక క్లియర్గా చూడాలంటే ఇక్కడ 3.3 వోల్ట్ సర్క్యూట్, 3.3 వోల్ట్ సర్క్యూట్ S5 స్టేజ్లో అంటే పవర్ బటన్ ఆన్ చేయక ముందు S5 వోల్టేజ్ అడాప్టర్ ద్వారా S5 వోల్టేజ్ ఏదైతే వచ్చిందో S5 స్టేజ్లో ICH ఇక్కడ సౌత్ బ్రిడ్జ్కి వచ్చింది, అలాగే ల్యాన్కి వచ్చింది. S3 స్టేజ్లో మనకి IO చిప్కి అయితే వచ్చింది KBC, అలాగే SO స్టేజ్లో మనకి ఇక్కడ నార్త్ బ్రిడ్జ్కి వచ్చింది, అలాగే ICH ఇక్కడ ఏదైతే సౌత్ బ్రిడ్జ్ ఉందో ఇలా ప్రతి దానికైతే క్లాక్ జనరేషన్కి వచ్చింది, ప్రతి దానికి కూడా ఇక్కడ వచ్చింది. అలాగే 5 వోల్ట్ స్టేజ్లో మళ్ళీ 5 వోల్ట్ స్టేజ్లో ఇక్కడ మనకి SO స్టేజ్లోనే వస్తుంది. 5 వోల్ట్ ఏవైతే ఉన్నాయో ఇది SO స్టేజ్లో మినీ PCI, FDDకి,
మెమరీకి, సిడి రోమ్కి, వీటన్నింటికి వెళ్తుంది. అలాగే 2.5 వోల్ట్ అనేది మనకి S3 స్టేజ్లో DDRకి అంటే ర్యామ్కి. అలాగే ఇక్కడ 2.5 వోల్ట్ అనేది ఏంటంటే ఇది నేను పాత DDR బోర్డు గురించి అయితే చెప్తున్నాను. అదే ఇక్కడ మీకు 1.2 అయితే మీకు DDR4 ర్యామ్ది. అంటే ఒక్కొక్క సర్క్యూట్ అంటే పాత సర్క్యూట్ గురించి అయితే టోటల్గా మీకు తెలుస్తుంది కదా, అన్ని ఆర్కిటెక్చర్లు అందులో ఉంటుంది. అలాగే ఇక్కడ ఏదైతే 2.5 వోల్ట్ ఉందో SV స్టేజ్లో, ఇక్కడ ఏదైతే మౌంటెరా GT అంటే ఇక్కడ నార్త్ బ్రిడ్జ్కి వస్తుంది. అలాగే 1.5 వోల్ట్ ఇక్కడ ICHకి, అలాగే S3 లేదు SO అయితే ICHకి నార్త్ బ్రిడ్జ్కి వస్తుంది. అలాగే 1.25 వోల్ట్ DDR అంటే VDD వోల్టేజ్ అనమాట, VCCలో సగం SO ద్వారా వస్తుంది. అలాగే 1.2 వోల్ట్ VID డివైస్ CPUకి వస్తుంది. VCC కోరు CPUకి, ICHకి, అదే సౌత్ బ్రిడ్జ్కి, నార్త్ బ్రిడ్జ్కి వస్తుంది. అలాగే మల్టీ పవర్ ఇక్కడ చూస్తే సౌత్ బ్రిడ్జ్కి 8 వస్తున్నాయి. ఇప్పుడు వరకు చూస్తే సౌత్ బ్రిడ్జ్కి 3.3 వోల్ట్ SY స్టేజ్లో వచ్చింది. అలాగే 3.3 వోల్ట్ SO స్టేజ్లో వచ్చింది. అలాగే 1.5 వోల్ట్ SY స్టేజ్లో వచ్చింది. అలాగే 1.5 వోల్ట్ SO స్టేజ్లో వచ్చింది. అలాగే VCC కోర్ వోల్టేజ్ కూడా వచ్చింది అనమాట. అలాగే నార్త్ బ్రిడ్జ్కి ఏమేమి వచ్చిందంటే SO స్టేజ్లో 3.3 వోల్ట్ వచ్చింది, 2.5 వోల్ట్ S3 స్టేజ్లో వచ్చింది. అలాగే 2.5 వోల్ట్ SO స్టేజ్లో, 2.5 వోల్ట్ SO స్టేజ్లో, అలాగే VCC కోర్ వచ్చింది. అలాగే CPUకి చూస్తే CPUకి VID వోల్ట్ వచ్చింది, VCC కోర్ వచ్చింది. VID వోల్ట్ 1.2 వోల్ట్ అయితే వచ్చింది. అలాగే VCC కోర్ వచ్చింది. DDRకి ఏంటంటే ఇక్కడ VCC అయితే 2.5 వోల్ట్, VDD అయితే 1.25 వోల్ట్ SO స్టేజ్లో, అలాగే S3 స్టేజ్లో ఇలా వచ్చాయి అనమాట. ఒక్కొక్క స్టేజ్లో ఏ స్టేజ్లో ఏమేమి వచ్చాయని టోటల్గా మీరు ఈ పవర్ డిస్ట్రిబ్యూషన్ డయాగ్రామ్ చూసి అయితే మీరు అర్థం చేసుకోవచ్చు. సో ఇప్పటి వరకు మీకు 5 స్టేజెస్లో అయితే పవర్ స్టేజెస్ గురించి అయితే చెప్పాను. కొన్ని దగ్గరలో మీకు 3 స్టేజెస్లో కూడా చెప్పొచ్చు. 3 స్టేజెస్లో ఈ 5 స్టేజెస్లో డిఫరెన్స్ ఏ ఉండదు. కొంతమంది 5 స్టేజెస్ కన్ఫ్యూజ్ అవుతారు కదా, అలా 3 స్టేజెస్లో కూడా ఉండొచ్చు. అంటే ఒక్కొక్క డిజైనర్ ఒక్కొక్క స్టేజ్ని ఒక్కొక్క దీనిగా తీసుకోవచ్చు. సో ఫస్ట్ అయితే చూడండి, ఆల్వేజ్ పవర్ అంటే పవర్ ఆల్వేజ్ ప్రెజెంట్. సో ఏదైతే మనం అడాప్టర్ ద్వారా కానీ తర్వాత బ్యాటరీ ద్వారా కానీ వచ్చిందో పవర్ బటన్ ప్రెస్ అయ్యక ముందు, అది S5 AUX పవర్ అని చెప్పాం కదా, సో దాన్నే ఆల్వేజ్ పవర్ అని అనొచ్చు. సో 3 వోల్ట్ ఆల్వేజ్, 3 వోల్ట్ ALW, 5 వోల్ట్ ALW అని కొన్ని స్మాటిక్ డయాగ్రామ్ల దగ్గర ఉండొచ్చు. కొన్ని దగ్గర S5 అలాగే AUX అని ఉండొచ్చు. సో ఒక్కొక్క డిజైనర్ ఒక్కొక్క మెంటల్ నా కొడుకు ఒక్కొక్కలాగా యూజ్ చేయొచ్చు. సో మీరు అన్నింటి గురించి కూడా తెలుసుకోవాలి. సో అక్కడ 5 స్టేజెస్ గురించి ఎలా తెలుసుకున్నారు, ఇక్కడ 3 స్టేజెస్ గురించి కూడా తెలుసుకోవాలి. సో ఇలా వీటిని తెలుసుకుంటేనే మీరు స్మాటిక్ కూడా రీడింగ్ చేయగలుగుతారు. అంటే ఒక దగ్గర 3 వోల్ట్ ALW అని చెప్పేసి రాశాడు. 3 వోల్ట్ ALW అంటే మీకు తెలియాలి. 3 వోల్ట్ ALW అంటే అది పవర్ బటన్ ప్రెస్ చేయక ముందు వచ్చిన వోల్టేజ్ అని చెప్పి. అలాగే అక్కడ AUX అని రాశాడు. AUX అని రాస్తే అది బ్యాటరీ నుంచి వచ్చింది అని తెలియాలి. S5 అని రాస్తే అది అడాప్టర్ నుంచి వచ్చిందని మీకు తెలియాలి. అంటే ఒక్కొక్క స్మాటిక్ రీడింగ్ చేసేటప్పుడు. సో ఆల్వేజ్ పవర్ అని అనేటప్పుడు ఇక్కడ ఏంటంటే ఆల్వేజ్ అంటే పవర్ బటన్ ప్రెస్ చేయక ముందు, అది S5 అవని AUX అవని ఏదైనా ఇక్కడ 3 స్టేజెస్లోనే కంప్లీట్ చేస్తాడు. అది 3 వోల్ట్ ALW, 5 వోల్ట్ ALW. అలాగే ఇక్కడ చూడండి, S3 అలాగే SO ఏవైతే ఉన్నాయో వాటిని సిస్టమ్ సస్పెండ్ పవర్ అన్నాడు, అలాగే సిస్టమ్ రన్ పవర్ అన్నాడు. సిస్టమ్ సస్పెండ్ పవర్ అంటే SUS అంటే సిస్టమ్ సస్పెండ్ పవర్ అంటే సిస్టమ్ స్టాండ్ బైలో ఉండేటప్పుడు లేదా సిస్టమ్ స్లీప్ మోడ్లో ఉండేటప్పుడు ఉండే పవర్. వెన్ సిస్టమ్ సస్పెండ్ టు ర్యామ్ దిస్ పవర్ నీడ్ టు కీప్ ఆన్. సో అది అలా సస్పెండ్ అయ్యేటప్పుడు లేదా స్లీప్ మోడ్లో అయితే ఉండేటప్పుడు ర్యామ్కి వెళ్ళేది, లేదా ఏవే వోల్టేజ్లు వెళ్తాయో 3 వోల్ట్ SUS, 5 వోల్ట్ SUS, 1.5 వోల్ట్, 1.8 వోల్ట్ SUS అనేది ఏంటంటే సిస్టమ్ సస్పెండ్ పవర్. ఇవి మనకి సిస్టము స్లీప్ మోడ్లో కానీ లేదా స్టాండ్ బై మోడ్లో అని చెప్పాం కదా, S3లో ఏదైతే పవరో అవి సిస్టమ్ సస్పెండ్ పవర్ అనమాట. 1.8 వోల్ట్ SUS, 5 వోల్ట్ SUS అని మీకు కొన్ని స్మాటిక్ డయాగ్రామ్లో కనిపిస్తాయి. అలాగే సిస్టమ్ రన్ పవర్ VRun అంటారు. VRun అంటే రన్ వోల్టేజ్ అంటే 3.3 వోల్ట్ రన్ను, 5 వోల్ట్ రన్ను, 1.8 వోల్ట్ రన్ను, V కోరు. సో ఇవన్నీ కూడా సిస్టమ్ రన్ అంటే పవర్ బటన్ ఆన్ అయ్యాక, ఇది సిస్టమ్ సస్పెండ్ కూడా పవర్ బటన్ ఆన్ అయ్యాక మీకు వస్తుంది. అలాగే సిస్టమ్ రన్ కూడా పవర్ బటన్ ఆన్ అయ్యాకే, బట్ స్లీప్ మోడ్లో లేనప్పుడు రన్ అయ్యేటప్పుడు మీకు వచ్చే వోల్టేజ్ అనమాట. అంటే ఒక్కొక్కడు ఒక్కొక్క విధంగా రాయొచ్చు. ఆల్వేజ్ పవర్ ALW అన్న, SUS అన్న, రన్ అన్న, ప్రతిదానికి మీకు తెలియాలి. అలాగే S3 అన్న, SO అన్న, S5 అన్న, AUX అన్న, ప్రతిదీ కూడా తెలియాలి. ఆ కోడ్లు తెలిస్తేనే మీరు ఒక స్మాటిక్ డయాగ్రామ్ రీడ్ చేయగలుగుతారు. సో వీటి గురించి చెప్పడానికి ఈ పవర్ అన్ని అనమాట, ఈ పవర్ స్టేజెస్లు అన్నీ కూడా మీకు స్మాటిక్ డయాగ్రామ్లో
కనిపిస్తాయి. సో స్మాటిక్ డయాగ్రామ్లో ఇలా AUX అని ఉందనుకోండి, 5 వోల్ట్ AUX S5 అంటే మీకు ఇక్కడ బ్యాటరీ నుంచి వచ్చిందని తెలుసుకోవాలి. ఇక్కడ 5 వోల్ట్ S5 అంటే పవర్ ఆన్ అవ్వకముందు ఇక్కడ ఇలా వచ్చింది అని మీకు ప్రతి స్మాటిక్ డయాగ్రామ్లో మీకు ఆటోమేటిక్గా తెలిసిపోవాలి. అది పవర్ స్టేజెస్ గురించి. సో ఈ వీడియో అయితే మీకు టోటల్గా అర్థమైందని నేను ఎక్స్పెక్ట్ చేస్తున్నాను. వీడియో కనుక నచ్చినట్లయితే వీడియోని లైక్ చేయండి, అలాగే నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ సో మచ్ ఫ్రెండ్. నెక్స్ట్ వీడియోలో కలుద్దాం. బై బాయ్.